갑자기 파도가 엄청 크게 몰려와가지고 바로 경찰차를 덮치고. 와, 경찰차! 바다와 지상의 경계가 없어진 듯한 느낌? 차 못 치겠다. 차 저쪽 밀리는 거 봐. 차 밀린다. 일단 차 두 대 못, 저 또 무너진다. 지하 주차장으로 차를 빼러 갔는데 갑자기 물에 범람하더니 30분 만에 물이 닫혔거든요. 지하에 있는 차들은 싹 다 침수돼서 아예 못 움직이고 있고 나머지 전부 다 밖에 나와서 진흙 퍼내고 있습니다. 계속 밑으로 둥둥 떠댕겼는데 이리 갔다 저리 갔다 그냥 전체적인 동네 자체가 모든 게 다 피해져. 이렇게까지는 처음이야. 바다와 이게 지상의 경계가 없어진 듯한 느낌? 바다가 일어났는데 정전이 된 거예요. 주차장 다 잠기고 이미 차는 둥둥 떠다니는 상태였어요. 경찰차가 엄청 천천히 지나가고 있더라고요. 아, 이거 뭔 일 있겠다 싶어가지고 찍고 있었는데 한 30초쯤 뒤에 갑자기 파도가 엄청 크게 몰려와가지고 바로 경찰차를 덮치고. 와, 경찰차!